恬著，無半項了，你坐禪就久了，一個月了，幾若個月了。有當時若是恬，你顧你換咩啊？你換目標了，你換咩啊？Sitting touching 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 sitting 坐緊，動著動著動著，按怎樣你看？Sitting 是你會你會含咧目睭，你知你身軀按怎樣？兩个跤坐緊，人叫掃咧身軀啦。你知講你 general appearance 你形按怎樣？坐緊，動著動著咩啥？打落一个搭動著塗跤，哎，你看這正手邊動著塗跤。第二道你講動著別个所在，倒手邊。第三道閣動著這个跤動著塗跤。And then 有時你手共手跤，你講動著，你關一邊，所以你會使做呢？Sitting sitting means 坐緊，動著 means 動著這邊，動著這邊，動著這邊，動著，到你一搭，你手動本會動著，然後閣手閣恬，sitting touching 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 sitting touching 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 sitting touching touching，噗，你看伊起啦，落起落，你若是真正坐甲真正恬，閣無看著半項，你閣起喎。動坐緊動著動著動著，坐緊動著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 ，坐緊動著動著，咱一個來你看哈，rising falling rising falling，咱尾來若知了，你就看伊 rising falling rising falling rising falling，and then 你若是真正好，有時你看真正明。有有的人伊會坐了啊，伊恬。特別有一好的恬，伊無好的恬，伊共你半坐半莫坐，所以你看 rising falling，按呢久就 rising，then 啊滴滴答滴滴答，福建麵來了，rising falling，這個福建麵按呢垃圾按呢走，我垃圾阮腹肚枵，啊無我起來坐禪，雜想入甲伊毋知，所以你當個。The first thinking 我欲欲欲咧就 thinking thinking thinking，伊雜想無了。就 Buddha 講，every time you watch your mind，that disturbance disappear。你逐個關彼个目標，and 彼个目標無去。啥物物件有生，定著有化。所以若是雜想浮起來咯，雜想雜想雜想，伊無了，無了，你看 rising falling。但伊閣來，因為你貪咧，腹肚見食，閣來個滴滴答滴答，閣來個，閣來個，閣來個，我來使來起來坐，欸，雜想雜想雜想，伊無了，你閣 rising falling rising falling。會記我當我教按呢坐，按呢兩日啊，here and now。第二項我教 passive watching，passive watching 啊，你看像我淡仔講看 football 咧呢。你毋通占卜，站到你這邊，你來站在到這邊啊！你看，萬一佢你上句，哎呀，像小人你回去看，所以這個兩項，第三項 primary object，頭一步你人漸漸過 rising falling，未來欲趁啊是 rising falling，予你看著無常，啊，未來予你看著啥物啊？涅槃就是 rising falling，你看伊 rising falling completely 停，你看著啥物啊？無汝無我，所以這 rising falling 是真正要緊的物件，你人就欲漸漸過。特別有啥物物件人，你我叫做 secondary object 第四項，secondary object 含啥物物件來做亂你啊？有時夾帶，有時啥物，你就欲看，就看咧物件了，你講夾帶夾帶夾帶了。啊，you 你的 mind 是講愛病愛病，you must acknowledge 愛病，it is an occurrence 一個發生，愛病愛病愛病，然你看你手起了，呀，揪入來，啊你慢慢你看伊佇揪的時，你看伊 motion，揪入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 ，到你欲動著的時，你額帶一半無了。And then 你毋使爬按呢樣，你看時你動著呢。The very moment 你touch 你額帶 almost three quarter gone。了你閣爬過一 completely 無了。So this are called mindfulness in scratch。了，伊發現 maybe beginner，若是你人坐了啊，你 mind scratch 啊，that means 你 determination 較定。特別你欲看 how the fellow is behaving，伊人的心，啊，你人的心有當時這 mind 欲止步，看書阮攏無看白一個啦，不要緊啦，等你白。所以第五項啊，這第四項、第五項佮第六項，你若是欲看起的是對頭佮尾，那一直落的是對頭佮尾，這个是了來。真正濟人無 emphasize 這个，你來看了啊，really 你看著是 motion 呀，motion means 啥？看著行動呀，這个跤會形無，手會形無，and then 你坐到尾來，你身軀會形攏無，the shape of body will disappear from you. So with that, I end tonight. Huh? I think it's very good. Ah. When are you all going back? Ah, since holiday up to Christmas 啊，過 Christmas 講來講去。It is for your sake I do it every day 啦，huh? So that you are benefit and you'll find all this pain and everything will disappear 慢慢咯。Your two sons are doing quite well，我看會使。啊，所以你會啊，漸漸下資金就袂使，你一人啊放放了啊，放直到落了，甩就看伊，放起塔落，放起塔落，你漸漸調調到按呢一點，按呢按呢點聲，嘛，let go，甩看，你閣無，你閣下，嗯，甩啊。行，動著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 ，哦，你會使做按呢？倒跤，正跤，倒跤，正跤，較咩？伊袂搖，了行到有一个字兩个字了，知了，你做兩步了，舉起踏落，舉起踏落。舉起踏落，還是做按呢？倒跤舉起踏落，正跤舉起踏落。你欲舉起的時，你看伊 motion 佇振動，振動佇起了對落，這个起了對落，這个較了才是了。了第三步，咱行個兩个字，一兩個字，第三步咱才做。舉起，春落，等舉起，春落，起愈慢愈好，你看了愈明。啊，還是你會使講，倒跤舉起，春落，正跤舉起，春落，佮他對按呢就好啊。了有的坐較久了的人，坐禪啊，起較深了，按怎做？倒跤舉起，按呢你看起的時，你慢慢起，按呢你看你身軀這邊轉，這邊轉，你看到你一按你知起，春，你看你跤佇振動，了落的時你看伊落，按呢你來看好啊，伊像啊一個物件佇拖落，這个落來，拖落落來。所以這个欲看，這个是正正欲叫你看這啊，伊的形予你看，正正欲看伊形啊。所以舉起春落了，這个跤，這个身軀伸出頭先，了你若是看好你跤會按一下，了你舉起就無按了，了你起春落。咱你看身軀起頭前，起春落，了看，咱若是欲彎的時，你人按怎做？意見愛彎，意見愛彎，意見愛彎，了才彎。正跤本會左跤本會，若正跤你再正跤，彎彎彎彎。And then 閣欲行時，閣講意見愛，較來徛緊，再講徛緊，徛緊，徛緊。意見愛行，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 三兜了嘛你才行。啥物事你就毋敢欲係意見愛行，意見愛行。慢慢我才跳你看，攏總有了這個意思心，嘛你才有了這個行動出。在今日我才跳，所以睇下你人起來行。啊，有的會使行這邊起來起來，短短按呢就行，了有的蹩內面啊，了較陣啊，假如行了你無好勢，你予我知，若是有好勢，我才咱來坐。到這道路你欲看，特別你欲知的時啊，倒跤起你知，還是正跤起你知，春你知，落你知，啊？倒跤正跤無要緊，有的人我食著你就欲正跤，食著你倒跤，這個是習慣，免啊？OK，甲了行看，啊，了我我你人做行，你人毋使驚我，我去看了我。我看了啊，較陣我才講予人聽，若是好勢好勢，若無好勢不要緊。特別遐邊淡了，你人行內面本有，內面後尾本有，啊，這邊本會，啊，啊，了你予我這邊我帶，了這邊阮會行到攏，這邊路走走，趕緊走，出，出，行到咧遠，哎喲，了行到咧遠面，啊個你啊個一个一个跤出淡薄按呢動。按動著欲知動著，啊！了欲看去，你看來看去，你去講了，你看動著時欲知電抑是軟，熱抑是冷，啊！再再看慢慢輕輕啊，免傷濟。遠遠看遠，你看著目標誠濟嘛，緊緊。啊，有的來較頭前話，遐面敢若傷雜啊。咱坐禪啊，咱咱去行禪的時啊，你若是行過頭慢，伊愛搖，because 你人是 beginner。了，你若是就欲去較慢，就踏正、踏正、踏正、踏正。了，你若是欲過街路，你用按呢款的 mindfulness，踏正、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 踏正。你來看著，特別你若是傷慢，你袂看著你跤。running running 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 running，按呢本是是叫 mindfulness，所以你毋使講，就做你毋通蹛佇街路，sitting lifting touching，彼個摩托車來帶帶，你毋死，袂啦，這个毋對路。所以你看，若是這過街路時，looking looking looking looking，你看是無車了，then running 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 running，按呢夠了，按呢本是 mindfulness，then 若是蹛佇 center 的時啊，你來說，walking，踏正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 ，慢慢本會。啊，若是欲去慢本會，特別慢，你這个是予你知，了若是較慢的時，你趕的你知，舉起踏落，舉起踏落。特別欲 concentrate 就無，你人毋通想講舉起踏落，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 no concentration，你 concentration 嘛？舉起你欲對的，舉起了踏落，and when 你踏落時，你欲知看啥物的感覺，because 你看真正濟人若是三人行，三人無相，有的人伊會踏著紅毛花講冷，especially 早起的是冷，特別有的人講伊個方式小冷，袂使小冷，小冷就是勤了，勤 means 無歡喜了。再講冷，and then 有一個 degree 高過一個 degree 啊，過啊，像小冷都袂使，若是小熱本袂使，你再熱冷，甲了是是 neutral 哇，這個夠熱濟。所以聽下你知這個 meditate 都人就會 start 慢慢一個一個，若是較老了的免免講 start 一步兩步三步，你若是關係你 start。舉起伸落，舉起伸落。所以今日咱來去 second step 啊，今日咱來佇學坐禪啊，五項物件恬恬做亂咱，袂予咱進步。And 這个五項啊，actually， even 無坐禪的人，這个五項恬恬做亂伊。這个五項是伊叫 pañca nīvaraṇa，是巴利話 Buddha 講的。這个五項恬恬阻咱莫予咱做好，坐禪是做好，所以莫予你做好。And 這个就是六根的享受，六根的享受恬恬人汝，所以是你佇坐禪，rising falling rising falling，聽著聲，你提來想。若是聽著聲，你講聽著聽著聽著是著路啊！特別你若是聽著聲了，你閣來提來想，聽著聲，伊人講蝦米話，我欲聽看。咱這邊入垃圾了，垃圾貪愛知人講蝦米話，你聽著是聲，聲聲聲是著哦。聽著聽著聽著是著，特別這个兩項你看好無相，聲聲聲是物質來，matter 來。特別你來講啊，聽著聽著聽著是心來，精神來。所以人欲記記，你用蝦米話？若是聲，你講聲聲聲，啊，你知聲是物質，還是聽著聽著聽著？這个是精神，聽著的精神在。所以看著本是相來，看著你看著，看著看著看著是精神，看著的精神，所以你叫講這个是精神。若是你啊，你看著了啊，你知講啊啊，這个目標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 ，這个本是這叫做物質，你欲知。哦，當時你佇人佇放屁，你噗，咱你佇觀 rising falling，咱你聽著噗，頭一个你聽著啥物聲，按呢你知講聲聲聲，咱你聲是啥物啊？是物質 matter 來，你欲知，你會曉分開 what is matter，what is mind，what is matter，what is mind。這个 matter 就是啥物啊？物質來，咱的身軀是物質。頭是物質，這个蝦米叫做物質？But 精神無相，精神伊知，物質毋知。這个咱欲知這个物件，愛分加減幾粒。所以後過你坐禪，你無講戇戇呆呆，你知講蝦米是物質，蝦米是精神。所以他那頭一項這个物，這个咱佇坐禪啊，頭一項六根的享受欲掠咱。按這掠咱啥物啊？有的人伊若是佇行禪的時，伊目睭看來活去，活來活去。That means 你來看伊按呢，你知伊坐禪，伊無聊。啥物事你目睭活去按邊，你看著目標。特別你會記好目標，看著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 ，哦，知知知知知知是精神。所以你看這个目睭啊，這裡落來，基本行禪也是坐禪，欲看甲五跤機按呢，按呢你看你欲個人大邊，上緊遐邊也是了，咱舉起伸落，毋使講舉起伸按呢去落，看覓，伊無你 balance，你準則準則舉起伸落，咱舉起伸落，按呢樣就是你直直高高就掉落了。所以 rising falling 本是上你看，伊若是起的時你欲看明明看按怎做，伊話你起的時你欲看明明，東明明，尾明明，真正濟人看了無？實在逐逐人坐禪啊，伊作煞無。看逐逐人坐禪啊，較濟伊起的時啊，起甲落啊，若是真心學坐禪啊，伊逐個看著啥物啊？頭頭看無，東看有，尾看無。按呢你落來的時陣是頭頭落的時無，東有，尾也無。這个就是講，伊馬路這去學坐禪啊，伊看了無清楚。若是𠢕的人啊，一一關一一關，你會看著啥物啊？頭頭有，東有，尾伊看無。這个是較進步淡薄了。特別按呢哦，Buddha 講啊，skill 無夠。按呢你欲看啥物啊？咱坐禪是欲看啥物啊？看正正會看著無常。到你看著無常，你欲看著三節明明明。咱你看著明明啥物？三節就是看著伊 motion 佇震動、震動、震動。按呢你看著這震動，你形無，你跤無，你跤甲了無，你看著震動爾爾。這个就是講啊，你看著正了，伊叫做啊正正的實在。你看著 motion 佇震動、震動、震動，東頭東有。所以正正 Buddha 講啊，你若是欲做你 meditation 真正有料，你就欲顧這个三項，這个巴利話頭一个是 sabhava，S A B H A V sabhava，sabhava 是 nature，nature 自然，自然啥物啊？你看伊正正叫做啊，paramattha sacca，paramattha 正正實在，正正實在是風火水土，啊，你看著佇震動，風會震動，啊，你震動你看啥物啊？你看著風質，咱你看萬了久伊會腹肚結電，你看著土質；萬了久你身軀烘熱，你看著火質。水質你人莫莫去講去做一个真正水質是，就是著欲提來想才有。頭先我先講這三項，所以你看著正正啥呢？sabhava 是 natural things。natural things 人就欲哈會記。啊，咱你若是看著這 sabhava，就是講啊，實在的物件，特別 Buddha 講，家己這實在的物件，你去看，啥物事你去看這 natural things 啊，震動，一點點震動，伊無停，non-stopping。做這个你看著伊這 character，伊 character 是啥物？風一點點震動無停。咱熱，你會看著未？你看你行，你熱。所以這个 Buddha 講，你就欲看 natural things。第二項，你就欲 sankhata，K H A T A，sankhata 你就欲參看，逐逐項物件生有化，你就欲看這物件啥物事？啥物物件啦？你起的時啦，頭頭你看伊起的是生有佇當，會後尾是化，你看三三項。所以這个是叫做 the three types of 這个實在的物件。按這實在物件，伊定就是巴利話 upada thiti bhanga，upada thiti bhanga 呢，生你看伊起明明生，當你看著，尾你看著，按呢才是正了。你若是夾夾出去出落嘛，你看伊明明明起到尾，明明落。啊，這你看著這 sankhata，這个就是 three natural things，三个 natural things 啊，這啥物生有化，生有化。萬一你才會看著這个閣一个 samanya，samanya 是啥物啊？無常。啥物事啊？你無常，你看伊點點叮當叮當叮當，伊無 stop，頭無 stop，東無 stop，尾無 stop，啊！你看伊是 continuous 叮當，你才正正看著這个叫做無無常。這个是叫啥物啊？你佇看 natural 的物件，nature 的物件，你毋是佇看家己咧叮當，你看伊一項一項。按呢你看伊感覺直直起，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 起到尾，咧落是直直落，直直落，直直落，直直落。特別 sabhava 的時，你人看好，伊欲起的時啊，Buddha 講你欲看，因為這个啥物事你掛掛做啊頭一站、第二站、尾站，因為伊人無相，別日你人坐禪真正懸，你看起的時啊，伊做路靈，咱伊直直去動，直直按，咱你動，直直定。所以你看著咩無常，萬一講靈按定，靈按定，伊直直共你做。哦，有的人伊無趁按呢，伊趁著咩啊？像個這項物件佇殺，了較動較按，到尾來定。哦，有的人趁著咩啊？伊看著咩啊？Contraction，maintain，relax，按，怎講呢？頭頭是啥啲啥物件佇殺，了按 contract，了直直定，按按，按了你看伊閣放靈，所以你看伊三站啊，頭頭伊 contract，了伊直直按直直按按按甲真正定，咱伊放靈，就成有化，所以你看著這个物件，你把你才會接受。你 mind 才會知講，較了是無常，較了是無常，較了是無常。Then 你 subconscious mind，你潛意識的 mind，直直接受，直直接受，接受蝦米？世界逐逐項物件，成有化，成有化，成有化。這个咱是欲看伊的，伊的 elements，伊的 character。按呢啦，你這个 subconscious mind 把你再補去，會看著 magga phala。你若是無按呢做，這咯5年10年無看著半項，但是你著路真正緊看，所以欲看伊這个 character 一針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 按呢啊。所以頭一項欲來掠咱就是這个六根的享受，因為咱進條這个苦海啊，六根的享受真正強，所以逐逐到這六根的享受欲。有時你佇坐禪，萬一閣聞著芳的味，按這个芳的味真正濟，有的人講說，我按怎我恬恬聞著芳，我蹛佇這邊都無。這个啊，紅毛話叫做 extra sensory perception。extra sensory perception 啊，你這个六根的的根啊，真正強。按咱莫去問講是蝦米物件來，是紅光來蝦米物件？假如恬恬愛摕來想，你著掠。Let go，逐逐項 let go。這个 extra sensory perception 我講你聽咩啊？有當時有紅光來，莫拍插。你若是紅光來，哇，大一路，哇，我這個坐禪紅光恬恬，哇哇，你著掠，就莫去插伊蝦米，再講聞著，按呢你聞著是蝦米？聞著，聞著，聞著，你無了人無了，rising falling，rising falling。有當時正正前邊有人在問啊無咯？實在是差不多20碼還是50碼。平常人袂聞著，特別你坐禪了，你會這个叫做感覺另外來來了，伊會聞著。那所以紅毛話叫 extra sensory perception，extra 就是特別 sensory 的感覺，perception 會知。所有人會坐坐按呢一直看，所以頭一項六根的享受欲掠咯。你若是猶路幾個人，你恬恬聽緊，煎煮早毋知佇煮蝦米菜，你你講啊，我分腹肚枵啊來去看，毋知煮蝦米，所以你才行去，你先斷了，所以物件恬恬炸攏莫予咯，這是頭一項。第二項有時你佇坐禪的時，性地愛起，按怎性地愛起啊？我若是逐個坐禪。坐禪的時，我無我就掂了，我注意，逐逐個我坐禪，這个 engine 彈啊，砰砰砰砰啊，就衰呢爾。Actually 毋是，你 engine 本正佇有佇行，特別你就是坐禪，你 mind 無來，他哪裡來，所以掠你。And 咱遐邊啊，你講我所以啊，我認你啊，這个是嗔起啦，嗔我無歡喜心起啦。And 這个萬事無歡喜心起啊，你直直想，直直想，你無禪了。所以兩項伊食咯。第三項有的人坐慢仔久呢，然你看伊慢仔久食，哈，啊，聽過直直坐，哈，哇，坐了爽是爽啊，特別恬恬愛睏，這愛睏是啥物啊？咱前世真正濟人啊，有時做蛇做蝦米，所以恬了伊愛睏，恬了伊愛睏。你看有的人若是禮拜日無工啊，坐佇厝啊，坐佇厝你走點點啊，伊無啦，坐佇厝倒佇地椅頭慢來久，你看伊寒了，伊閒啊伊愛睏，閒伊愛睏，所以這个叫做分段經，逐逐人有真正的。And 有的人真正凶，你見坐呢，伊見爽，見爽呢，伊見欲睏，見欲睏伊就掠，所以你坐到2點鐘，啊，我坐兩點鐘咯，其實叫你無半點鐘，是啥物事啊？伊睏了。哦，因為你若無睏啊，伊半知半毋知，萬一久知，萬一久毋知，萬一久知，萬一久毋知。你萬一久知，萬一久毋知，本有加減有好尾，你看尾來有當時會入中。所以這个第三項是分段經，第四項煩惱心，啥物物件你提來想，啥物物件你提來想，and then 你看啦，直直感覺，我見坐禪見雜想直來，我見坐禪我見雜想，所以這个物件，這个雜想直直做亂你，而且雜想真正厲害，伊對你甲三擺你趁四果羅漢，伊把你接走無。有第五項疑心。我坐著幾年了都無看著半項，無按怎。真正濟人因為伊無先生無講話會知。有一個查某伊聽我的第十二因緣，我知第三個我有聽無坐坐禪。但伊講伊聽這條經了，伊漸漸對對對，伊對差不多兩年，兩年了伊直直來揣我，actually 伊來揣我的時，伊講，萬底萬底我聽了得了這坐禪，兩年都無看著半項。了我講兩年你有坐無？我有啊，逐逐日我坐哦。但我問伊看，啥物本無咩？伊講無啦，無半項。但我問你幾項？這幫你逐逐月愛看 TV 無？前下久我有看啦，了看哪裡你有加減無愛看 TV 無？這幫我看了線，我無啥物愛看 TV 啊。這个是一項，伊坐禪了，伊掛這个六根的享受。但不要緊，我閣問，你有無一半時暫看你幾粒幾粒垃圾，你明白你的身體有無？閣有啊，一半時啊，幾粒幾粒我垃圾起紅，幾粒幾粒垃圾起紅。舊時呢？舊時我無看按呢樣，所以這个本是進步。因為啥物事有的人坐禪了啊，伊的心真正 sharp，真正來。And then 小小的無歡喜心，伊看出真正大的無遐無歡喜心，所以這這邊啊，伊知，這个就是做本是 extra sensory perception 對感覺。Then 我問伊講，如果有啥物物件無？有無你的面有貓影無？哇！叫出來個臊氣，那這个物件舊時你有無？這个物件無。毋知我上久毋知佗落無，是漸漸貓貓，坐禪了就來貓。這个啦，你就欲看，按怎看？你看這邊發，無了，他頂這邊來，無了，他頂這邊來，無，先較化，先較化，先較化。啊，按呢樣，所以你看這个物件，有人坐甲伊毋知，一直來一直無相。所以這个就是叫做雜相，直直來。按雜相來，甲了這个啊。攏總對佇佗落啊，對這个六門入來，聽著你想，看著你想，味著你想，擔著你想，摸著你想，and 你所想的物件，頭頭我叫你講 rising falling，他若有了這个看著，你看著你講看著就好，特別你看著你閣講閣是媠，然你看。第三項叫做 tertiary object，第三項你提來想，once 你想呢，貪嗔癡入了。所以啥物物件你看，rising falling，你啥物物件做亂，愛睏心，還是煩惱心，雜想雜想雜想，毋通去想咯。你再雜想雜想雜想，伊無了。哦，看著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 無。特別真正濟人目你佇學啊，看著看著看著，伊含的目睭閣是袂，閣是袂歹看，閣是媠，有咧一切來想了，第三項入了，第三項入貪嗔癡入了，所以會記這個 rising falling is the primary object 頭一個目標，第二個目標，啥物物件來做亂咯？and 這个五項，五項啥物啊？貪啊煩惱心， 50相。第五項，這个疑心，我坐甲按呢久都無看著半項，這个本是叫做疑心，毋影無事按怎教，我想伊教毋著路啦，所以你這邊疑心愛來。有了這个五項啊，逐逐人有，伊阮有坐禪無坐禪，有坐禪的人伊直直明，無坐禪的人伊來甲伊毋知，按呢未坐禪的人伊亂了。所以今日你看，你若欲做好喏啊，這个五項佇雜咯。特別人若是直直坐，直直注意啊，伊所個 rising falling 啊，continuous，that means 長長，毋通講我坐著三個字兩個字，我就欲走；三個字兩個字，我欲走。坐著上濟吵，上濟慘半點鐘，若是下一點鐘，坐落去的時，欲下一个心，蹛佇這个念頭講，我無一點鐘，我無醒。這个是叫做 determination 決定性。但凡事決定性嘛，你坐。坐了你看啊個九日久，你開著目睭，啊，嘛你半點鐘較緊啊，袂使就坐。咱頭頭你講艱苦，第二道你未來你關係，見你坐落一點鐘，determination 愛有。人就是 determination 了，你拍倒了這个五个阻礙，and 凡是拍倒這个五个阻礙，伊叫做伊入 samadhi，samadhi 是入定。這个兩項咱欲明白，入定佮入定無相。入定面上，伊莫共他注意咧一項爾爾。入定面上，伊注意到咧一項，三擺聽無、看無、味無、淡無、攏總無，伊 concentrate 咧一項爾爾。彼个是入定，jhana，J H A N A 是入定，N A N A 是 yana。所以我人這个教這个 vipassana 禪，你入著 yana，yana 就是智慧。按這个智慧呢，這个五个目標拍倒了後，你會坐禪啊，rising and falling 直直無相。按怎會無相？按怎會無相？我欲講，按怎會無相啊？你看頭頭你入著 samadhi 頭一項啊，你欲有戒。人若有戒了，無你才會入 samadhi。你若是無戒啊，你頭頂亂面佇亂做，了你欲來坐禪，你艱苦趁這个 samadhi，這 samadhi 你是入定了。到你入定了啊，凡事入定啊，你會看著無常、苦、無我，這个真正要緊。咱來學坐禪是欲對這个一項，欲看著 anicca、dukkha、anatta，無常、苦、無我，of 啥物？of 這个身軀佮精神，of 這个身軀佮精神，這个眾生，這个我，你會看落去，看到甲了無常。按怎你欲看無常？你會看著無常，你把你才會知講真正無我、無汝、無伊，這个慢慢有人會看。所以要緊，你會看著這个，把你看著這个 anicca、dukkha、anatta，也是無常、苦、無我。把你啦，未來才會趁 magga，magga 是趁著看著涅槃了。所以咱的目的是啥物啊？欲來學是欲做啥物啊？欲來學欲看著涅槃，看著涅槃，你趁著一果羅漢，你跳出死的苦的所在，地獄、禽獸、餓鬼、妖精、妖怪，你無做了。所以頭一項愛有戒，and then 你漸漸坐禪，你欲入 samadhi，and 你趁著 samadhi 了的時啊，你人就欲漸漸注意，直直看。佛教的點啥？伊無亂想，伊無亂想，你看伊起，你看伊起，落，伊看伊落，起起落，起落起落，哎，你看，samadhi 直直起，直直深，直直無相。有當時你看伊啥是殺愈出，拖愈入，殺愈出，拖愈入，欲看按呢款的物件。哦，伊看你看，contraction relaxing，contraction relaxing，抑是定內定內，你看，這个甲了是欲看按呢哦。你直直觀，直直觀，直直觀，你起直直深，直直深，直直深，and then 你去一吸一吸一吸。到尾來你看著 sankhara upekkha，sankhara upekkha 你毋使管了，你看目睭呢，伊 rising falling 自動有了。And 你若看好啊，閣加幾日呢，你欲看著 nibbana 了。所以我是講淡薄淡薄，予人聽這個，欲予 encourage，予人聽，予人予人較咩注意按呢。第二項啊，伊若是漸漸有 samadhi，伊趁著啥物啊？Citta visuddhi，伊的精神真正明白，真正莊嚴。Citta 就是精神，visuddhi 是伊的莊嚴。按呢伊按怎會趁？伊漸漸有 samadhi，入定了，漸漸入定。按呢入定的時看啥物啊？Mindfulness of object when it appears。見有目標，見伊的精神在。跳，精神在講跳，伊知了，你看。所以你人行禪的時，你人看啥物事，我逐過共你人講，我逐過共你人講啊，當著，當著，當著，我是當著啊，伊有感覺。按伊個感覺啊，有時做愈啊，閣是電，還是軟，還是爽，還是冷，還是啥物？這到了有當時你看，所以你當著，當著，明明欲知伊個 sensation，你來當著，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 無半項，特別欲當著欲知，當著欲知，當著欲知。所以我講予聽，一個火出機佮一個火出鴨，這個是物質，這個是物質出落去，火出起來，這個火出起來怎麼樣？這個是物質，這個物質，這個兩項出落去，知的精神來。目睭佮目標，這個是物質，這個目標是物質，看落去，知講物件，看著的精神浮起來。所以這個感覺伊會來，因為啥物事？因為你心恬了，恬了，袂走了，所以看無相路。所以你個人要緊 samadhi 有佇了，你看。所以有當時有個人我講啊，若是物質佮物質動落去，定著伊精神浮起來。特別我欲講予聽，你人看好啊。這個是物質，這塗跤物質。物質佮物質動，你知無？知無？伊毋知，塗跤毋知，這個閣毋知。Because 兩兩個是物質佮物質動著，按怎袂出火啊？伊就欲一個精神，所以今日你看，我是一個眾生，我有色受想行識，動落去。這個是色啊，受想行識伊無，所以今日你看，一個精神動佮一個物質，伊有感覺去。若是今日我動佮閣一個查某的手，我牽伊，這個物質，伊的手本物質，物質物物質動落去，內精神去。伊若愛我會講，好啦，嚴姑姑啦，伊來見我死有受死點呀，是講人個懂啊。You can see the point 啊，這個啊就是啥？Contact matter 佮 matter，matter 佮 matter，特別這個兩項 matter 啊，伊無命根的，無命根的，伊袂去貪嗔痴。有命根的，一個是有命根，一個無命根，當落去哦，閣是爽咯，閣是媠咯，啥寫少按呢啊？特別這個若是查某，了我閣查埔動落去，伊本動我，我本動伊，兩個命根有佇，兩個命根，伊的感覺本無相，我的感覺本無相。特別兩兩人相，我愛你，你愛我。所以你看我 Buddha 講啊，contact 佮 contact 你欲知，所以今日我人教你怎麼樣，行禪的是動著，動著，動著動著，so that 你知講 what sensation，sensation 是感覺啦，what sensation，按呢你知，啊你毋通予伊去貪嗔痴，你清氣，按怎你莫予去啊？你動著時你知定定，他定你踏著冷冷冷，袂去，特別你踏著冷，伊想冷，清氣了。了咱你踏著你寫著冷爽冷，含去了。所以你欲看無，當這個時啊，毋通去想，毋通講想冷抑是想熱。所以你當著時你知定、暖、熱、冷，抑是啊，啥講震動，抑是講啊轉，你會知，這个是風火土。所以若是一个人伊恬恬坐禪了，伊拍到這个五項，伊入了 samadhi，伊會看著無常苦無我。And after that 伊有無常苦無我 of 這个上古，伊未來會看著這个涅槃，到看著涅槃，伊趁著一果羅漢，到看著一果羅漢，伊無來出世。無來出世佇地獄禽獸餓鬼妖精妖怪。第二項伊吐死漸漸過，伊坐漸漸入中入中入中，啊，伊的看法無相。Mindfulness of object when it appears，有目標呢，伊 mind 突去看你目標。所以你看你佇坐禪的時陣，rising falling rising falling，有陣朋友我當晚昨暝你會叫我翕一个物件，砰，彼个是目標來噗。啥物事人有聽著，逐逐人講聽著，你 mind rush towards the object。所以這邊有智慧，你看著啥物啊？目標佮目標伊無感覺，他若這个目標篤落去，因為你人有精神的人，你看著有目標，莫走來。啊！若是這个我是賊人啊，我無命根。我行佇塗跤，我是 robot 啦，加了照 spring 行，突突突突，你知無？伊毋知，你講是無命根。So matter and matter 欲知，有的有命根，有的無命根啊。所以這个第二項就是啥物啊？Citta visuddhi 啊，你這个入中欲漸漸直直過過過到尾來，你趁著這个。你 samadhi 啊，伊人叫 khanika samadhi，khanika samadhi 是暫時的 samadhi 爾。你人毋通想講你入中的入中就2點鐘1點鐘袂，嗱你 try 三个字、四个字、五个字，你看個得起落起落，按呢款會簡單samadhi 是入中，是叫做 khanika samadhi，khanika samadhi 夠熱了，你人漸漸看呢，看了這个咩啊？你 five nivarana 這五個阻礙無的時，把你你才會趁這个物件。你若是這五個阻礙有，你袂趁。所以你就欲顧一項一項頭先。第三，到佇這邊 citta visuddhi 啊，就是講這个心的精神清淨了啊，你家己會看著啊，坐緊當著，舉舉起跤伸出，跤踏落，一項一項是一个目標，你看著。明年你莫恬了，恬了的時你看起，你看明明明，春你看明明明，落你看明明，你看三針一項一項一項，有了目標，心知講啊，舉起了，伸出伊知講伸出，落伊知落，所以這个啊，你看著 sitting, touching, lifting are seen as separate objects。一項一項你看一項一項，他那你看無亂亂，特別你入 samadhi 了，你看著一項一項，所以你對境，這對境了啊，你會看著有目標，心走去，有目標，心走去，然你會看著啥物啊？頭一个 vipassana jhana，你看著啥物啊？有目標，心知，有目標，心知。這个是你看著咩？Nama rupa pariccheda ñana，你明白啥物是名色了？頭一个 jhana 了。啥物是心，啥物是物體。所以你看，昨昏我就聽講。Hello，你會記啊？坐到尾了，我就佇做砰，這個目標，噗，心走來，我都無叫你人聽，叫你人，逐人逐人講，逐個咧聽，有目標心走去，有目標心走去，所以這邊你會趁著一個 knowledge 智慧，因為目標心在，所以到到這個坎站，你欲看，舉起是物體來，物質來，matter 來，and 你佇知佇起心在，佇起的時啊，結果我若是無精神啊，欸，上古你知無起？袂知，因為有了精神才知，所以看起的時講，起是物質起，啥物來？佇震動，風來，風火水土是物質來，matter 來，所以你看著佇 motion 物質，心知講佇起是 mind，所以你看著，他頂春的時你看著，春的時是物質，心知講佇春 mind，他頂落的時你看，落的時你知是物質，心知講佇落，按呢你看伊拖的力，你本知，所以較了心知逐逐項。所以佇這邊你看，你會曉分開，啥物是物質，啥物是心，啥物是物質，啥物是心，你趁著一個頭一個 jhana 了，按頭一個 jhana 你趁落去啊，actually Buddha 講啊，無佛經的點聲，無佛經佮佛經啊，無人會曉，無曉講講一個人是一個名色，matter and conscious 啊，這 matter and consciousness，無人講按呢樣，他若你看著了，看著啥物啊？看著震動，心知講震動，春出知講春出，落心知攏落，特別上古毋知。所以這個你是看著 nama rupa pariccheda ñana 是真正好了。Actually 啊，好就是啥物啊？伊會予你進步真正緊。所以這個啊，這物件就是啥？若是一個人若是無這相啊，啊，伊若是看著這個啊，伊看著若是佇跤起的時啊，伊講：I am lifting, I am pushing, I am dropping。一個人若是無這相，我佇舉起，我佇伸出，我佇打落，我佇打落。這個是無這相的人，特別這相的人啊，伊正正看，at that moment，彼個時間，at that moment，無別項，覺得起，and 閣一項心知講起，because 你 mind clear and sharp 了，clear and sharp 啊，明明清清楚楚，你看著是這個物件起，是物質，心知講佇起是精神，他等伸出，伊知講伸出是物質，啥物叫心知講佇伸伸出是心知，落伊知，所以看著伊無往我，at that moment 兩項，像啊做戲兩項爾爾，兩個兩個兩個 actor 爾爾，兩個 actor 啥物啊？一個佇震動，一個佇知。and 咱逐逐人啊，蹛佇世間是叫做一個時間，一個時間，一個時間。and 這個時間啥物啊？聽著有物質佮心，物質佮心，物質佮心。你人查看好好，你看看著物件，目睭是物質，目標是物質，看著的精神浮起來，是心浮起來。聽著本是聲，耳仔是物質，聲是物質，and 你聽著，聽著的精神浮起來是心。咱你當著本是聲，這個紙是物質，這個料是物質，特別你的心知甜啊，好食啊，這心知，所以逐逐項 Buddha 講，你所看著，你所聽著，所味著，所擔著，所摸著，抑是所想著，是心佮物質，心佮物質，心佮物質，心佮物質。咱你談著這個頭一個人看較明了，看較明了按怎做？你吐息一直坐，看 rising falling rising falling rising falling，and 你的精神過去較較 special，and 這較較 special 是啥物啊？較較 special 啥物啊？伊會看著啥物啊？After mindfulness becomes strong, he understands. Desire is the cause and the movement is the effect. 佛教的時啊，伊若是坐甲高額了，伊的精神較較深了啊，伊看著啥物啊？伊看著啊，意見愛行，無你跤才行。但是我當叫人講啊，逐個欲行是知頭先，意見愛行，無你跤手才行。𠊎帶𠊎帶𠊎帶是一個感覺，啊，個𠊎帶感覺了，你看，意見愛爬，意見愛爬，意見愛爬，無你這個手去去去了才爬。Actually，逐逐項物件你人做啊，有 mind 咧，有心佇讚，叫你做才你做。特別你人無注意，你人講佗落有心漸漸顧緊，逐逐的思想無。特別你人看好有甲了，逐逐的物件，你人毋是你，但是去坐禪坐禪，若是蠓咬你，蠓咬你頭頭篤一時你知，所以你知講篤一下。若是講有影你聽著聲篤一下，你聽著聲，聲是物質，按聽物質，按咱。啊，這個物質知，咱咧上古知講啊，伊動著，上古阮知這個這個聲，阮知兩項，按咱你知講，毋知是物件教思想，這思想是啥物啊？是精神，了到了物質啊，咱的頭殼吹 brain material base for mind，下面是物，下面是物質。逐逐項有買有名色，有有這物質佮這個精神，有物質佮精神，你通看逐逐項佮了有。所以到到這個坎站了，第二道了，你看有了精神，有了這個精神，無你才會行動才出。所以若是蠓咬你的時，𠊎帶𠊎帶𠊎帶，這個𠊎帶就是啥物啊？感覺。按呢物質佇佗落啊？心用 brain 來人講，啥人講，唐人人講 brain 啊，你頭殼喙有佇。特別 actually Buddha 無愛講頭殼喙，伊講 hadaya vatthu，哦，心在啊，伊伊這個精精神的的底 material base。我咱講 brain 較對，brain 在 brain 是 matter 來，是物質來，and then matter 在 matter 是 matter 是咱的喙。and then 這個𠊎帶是咱的精神，是心的精神在，四項是咱的精神啊，受想行識，under 這個 mind，這個四項，所以 mind 若是有定著有有物質，這個兩項定著欲有病病。所以到到這邊坎站啊，伊漸漸看著明明明啊，啥物物件伊跤手振動。就是心要緊，心做你振動，你把你才振動。直接結果我若是死了，我坐倒佇佇，了有人就是我攏會搖咧手，予我看一下，伊袂搖，because 無精神了，無物質了，啊，無無這個精神了。所以 Buddha 講啊，啥物物件你做你振動，有當時你通坐，啊，你人坐你看，啥物事有的人萬一閣煞。喙喙叫你煞，伊家己無看著。特別你若是坐甲恬了啊，到甲這個第二坎站啊，因為這邊上古彎，這邊按，按咱按了啊，伊主動叫你煞。特別你人無看著，because 你無注意。特別你若漸漸注意，你知，到你一項無爽，把你你才有振動。所以這邊我欲講予人聽，若是坐禪的人佮無坐禪，你人看。坐禪的人啦，伊是坐甲你啊，伊無啥物震動。咱你共伊講話，按怎死鬼查查個了？咱若是無坐禪的人，伊共你講話，啊，你食飽未？啊，欸，我是無啊，頭頂前白，頭頂旁邊白，你看坐禪的人大點啊，按怎樣？你講下聽，你講予聽，無啥物震動。所以這邊你看，伊人坐禪的，伊人mind 較恬了。所以這個看著啊，有了這個物質，馬路啊，有了這個物質，行動出，有的是，伊心愛心啥講，心愛講白，伊這個跤手馬路才震動，哦，心出頭先，了跤手才對。有當時倒頭變，有當時啊，物質出頭先，心馬路才在，按怎樣？你講當砰，你講當按呢有聲，這個物質，這個啊精神砰走去揣伊，按這個人聽著會精神浮起來。所以你欲看有當時物質 cause mat 啊，物質 means matter，伊 cause mind，有當時 mind cause matter，這個兩項你看，真正歡來共歡去。